자, 들리죠? 살짝만 당길게요. 힘들게요. 이렇게만 할게요. 그냥 어깨 살짝 회전합시다. 다리 이쪽으로 빼고 어깨 살짝만 풀고 이렇게 올려주세요. 잠시만 계세요. 버티면 됩니다. 이렇게 살짝 버텨보세요. 됐어요. 이렇게만 할게요. 네. 잠깐만요. 한번 버텨보세요. 됐어요. 이렇게만 할게요. 어깨 살짝 회전. 이렇게 11자로 다리 하시고 누웁시다. 다리도 요즘 발바닥 딱딱 누우시고 밑으로 조금 넣고 오른쪽으로 한 칸 가주세요. 갑시다. 이제 이렇게 크로스 한번 할까요? 제가 한 번만 해드릴게요. 네. 그래서 이렇게 조금 누를게요. 힘들면 말해요. 네. 고개 앞으로 숙이세요. 그렇게 있어요. 고개 더 숙이세요. 한 번 더 할 거예요. 됐어요. 호흡 편하게 두 번만 해주세요. 그대로 한번 일어납시다. 이제 좌측으로 조금 가셔도 됩니다. 아래 허리 쪽, 상부, 하부 쪽 정할게요. 이렇게 떼지면 안 되고 딱 붙이고 계세요. 이렇게 살짝 숙인 상태에서 고개만 앞으로 숙이세요. 살짝 들어갈게요. 둥글게 말아주세요. 편하게 누우세요. 편하게 살짝 힘 빼요. 살짝 힘 빼보세요. 누우세요. 됐어요. 호흡 살짝 합시다. 쭉 목에 힘 빼요. 살짝 이렇게만 할게요. 그냥 들어 올리는 거라서 타격 별로 없습니다. 목 천천히 회전하세요. 네, 앞으로 조금만 가시고요. 귀 합시다. 귀. 살짝 내려주세요. 됐어요. 살짝 문지릅시다. 네, 이렇게 머리 하시고요. 하늘 먼저 바라보고 누우시죠.